어우, 안타로 코골이가 너무 심한 거 아이가? 만타로 코골이 좀 그만두지 못하겠느냐? 잠을 못 자겠느니라. 안 되겠대. 우리가 만타로의 코골이를 퇴치해보자. 알겠느니라, 후카대장. 자, 그럼, 그럼 내가 선생님을 부르겠다. 선생님, 어서 오이소. 와, 아니, 이도 안 깨 건 뭐나. 이번엔 내가 해보겠느니라. 야, 간다. 팍. 아, 이래도 코를 골고 있어. 어떡하지, 우치오? 아, 진짜. 아하, 그러면 내가 요술 몽을 써봐야겠다. 자, 수리수리 마술이 코골이 없어져라. 얍, 얍. 일어나 보그레이. 일어나. 아, 진짜 잠 못 자겠네. 그래도 잠이 오네. 벌써 다크서클이 눈 밑까지 내려와서 잠을 자야지. 나도 잠을 자겠느냐. 잘 잤다. 얘들아, 왜 이렇게 시끄러워? 내가 코를 곤 거 아닐까? 어? 후우카가, 우치오가 코를 골고 있네? 어쩌지? 아, 잠을 못 자겠어. 나 어쩔 줄 모른다니까. 많다. 어떡하냐고. 아, 진짜.